今出かけたら大変なことになっちゃいますね。大変になっちゃうよ。でも挑戦します。IVEのチャン・ウォニョンさんがサマー2025トミーガールローンチパーティーに登場しました。 네, 제가 평소에도 너무나도 좋아했던 타미진스였기 때문에 저랑 함께 했을 때 더 시너지가 크게 난다고 느꼈고요. 앞으로도 많은 사람들이 타미진스를 입을 수 있도록 저도 더 노력할 생각입니다. 많이 사랑해주세요. トミージーンズのシナジーを感じてきて、私が一緒に参加することでもっとトミージーンズに該したその構成を生かすることになったんじゃないかって思います。これからもトミージーンズのことをたくさんの人が着させるように頑張りたいと思います。応援してください。普段ステージで心がけているご自身の魅力を伝えるコツ教えてください。 저는 일단 무대에 올라가기 전에 무대라는 곳은 팬분들을 만나러 가기 위한 곳이기 때문에 항상 설레는 마음으로 올라가고 있는 것 같고, 그 자리에서 팬분들과 같이 교감하는 걸 가장 중요하게 생각하는 것 같아요. いつもファンのたちに会うことを優先しておりまして、ファンと会うたびにこちらワクワクしてる結構気持ちで皆さんの前で準備しているって感じです。 일단 자기 자신이 어떤 스타일이 가장 잘 어울리는지를 아는 게 가장 중요한 것 같고요. 오늘 같은 경우에는 약간 러블리 시크하게 입어봤는데 이것도 제가 정말 좋아하는 스타일링 중에 하나여서 뭔가 믹스앤매치하는 것도 재밌는 포인트인 것 같습니다. 実は自分自身の魅力を持ったことが一番大事だと思うんですけれども、本日のファッションは白ミニワンピースで、こちらラブリー的な感じで白でマッチングしていました。何より大事なのはミックス&マッチングが一番大事じゃないかって思います。で今日はとっても素敵なコーディネートですけれども、今日のファッションで出かけるなら誰とどんなところに行きたいですか？ 저는 일본에 온 만큼 여기 하라주쿠나 시부야를 쇼핑하러 가고 싶어요. 今出かけたら大変なことになっちゃいますね。大変になっちゃうよ。本当にもう一歩も歩けないことになっちゃいますね、この辺だと。そうですよね。でも挑戦します。